ആദ്യമായിട്ട് ഒരു കരോക്കെ പെർഫോമൻസ് ആണ് ഈ വേദിയിൽ നടക്കാനായിട്ട് പോകുന്നത്. അതിനുവേണ്ടി രാജീവ് വിനോദ് ആൻഡ് കല്യാണിയെ രണ്ടുപേരെയും ഏറെ സ്നേഹത്തോടെ ഈ വേദിയിലേക്ക് സ്വാഗതം ചെയ്യുകയാണ്. രാജീവ് മാമിനെ ഞാൻ നേരത്തെ നിങ്ങൾക്ക് എല്ലാവർക്കും ഇൻട്രൊഡ്യൂസ് ചെയ്തു തന്നു. നാരായണൻകുട്ടി സാറിൻ്റെ നീസാണ്. ആൻഡ് കല്യാണി നാരായണൻകുട്ടി സാറിൻ്റെ മൂത്ത മകൻ്റെ മകളാണ്. രണ്ടുപേരെയും ഏറെ സ്നേഹത്തോടെ ഈ ഒരു വേദിയിലേക്ക് സ്വാഗതം ചെയ്യുകയാണ്. നമുക്കൊരു നിറഞ്ഞ കയ്യടിയോടെ തന്നെ രണ്ടുപേരെയും വേദിയിലേക്ക് സ്വാഗതം ചെയ്യാം. கண்ணே நீ போக வேண்டாம் சொன்னேன், மாடு மேய்க்கும் கண்ணே நீ போக வேண்டாம் சொன்னேன். காய்ச்சின பால் தரேன் கற்கண்ட சீனி தரேன், காய்ச்சின பால் தரேன் கற்கண்ட சீனி தரேன், கை நிறைய வெண்ணெய் தரேன் வெயிலிலே போக வேண்டாம், கை நிறைய வெண்ணெய் தரேன் வெயிலிலே போக வேண்டாம். மாடு மேய்க்கும் கண்ணே நீ போக வேண்டாம் சொன்னேன். കായ്ച്ചിന പാലും വേണ്ട കർക്കണ്ട സീനി വേണ്ട, കായ്ച്ചിന പാലും വേണ്ട കർക്കണ്ട സീനി വേണ്ട, ഉല്ലാസമായി മാട് മേത്ത് ഒരു നൊടിയിൽ തിരുമ്പിടുവേ, ഉല്ലാസമായി മാട് മേത്ത് ഒരു നൊടിയിൽ തിരുമ്പിടുവേ. போக வேண்டும் தாயே தடை சொல்லாத நீயே, போக வேண்டும் தாயே தடை சொல்லாத நீயே. யமுனா நதி கரையில் எப்பொழுதும் கள்வர் பயம், யமுனா நதி கரையில் எப்பொழுதும் கள்வர் பயம், கள்வர் வந்து உன்னை அடித்தால் கலங்கிடுவாய் கண்மணியே, கள்வர் வந்து உன்னை அடித்தால் கலங்கிடுவாய் கண்மணியே. மாடு மேய்க்கும் கண்ணே நீ போக வேண்டாம் சொன்னேன். കൽവനുക്കുർ കൽവനുണ്ടോ കണ്ടതുണ്ടോ സൊല്ലുമമ്മാ, കൽവനുക്കുർ കൽവനുണ്ടോ കണ്ടതുണ്ടോ സൊല്ലുമമ്മാ, കൽവർ വന്ന് എന്നെ അടിത്താൽ കണ്ടം തുണ്ടമാക്കിടുവേ, കൽവർ വന്ന് എന്നെ അടിത്താൽ കണ്ടം തുണ്ടമാക്കിടുവേ. போக வேண்டும் தாயே தடை சொல்லாத நீயே, போக வேண்டும் தாயே தடை சொல்லாத நீயே. ഗോവർദ്ധനഗിരിയിൽ ഘോരமான മൃഗങ്ങളുണ്ട്, ഗോവർദ്ധനഗിരിയിൽ ഘോരமான മൃഗങ്ങളുണ്ട്, സിംഹം പുലി കരടി വന്നാൽ കലങ്ങിടുവാய் കൺമണിയെ, സിംഹം പുലി കരടി വന്നാൽ കലങ്ങിടുവാய் കൺമണിയെ. മാடு மேய்க்கும் கண்ணே நீ போக வேண்டாம் சொன்னேன். காட்டு மிருகங்கள் எல்லாம் என்னை கண்டால் ஓடி வரும், காட்டு மிருகங்கள் எல்லாம் என்னை கண்டால் ஓடி வரும், கூட்டம் கூட்டமாக வந்தால் வேட்டையாடி வெற்றிடுவே, கூட்டம் கூட்டமாக வந்தால் வேட்டையாடி வெற்றிடுவே. போக வேண்டும் தாயே தடை சொல்லாத நீயே, போக வேண்டும் தாயே தடை சொல்லாத நீயே. பிரியமுள்ள நந்தகோபர் பாலனெங்கே என்று கேட்டார், பிரியமுள்ள
താങ്ക് യു